지금까지 이런 의사들은 없었다. 이것은 의사인가 친구들인가? 닥터 프렌즈입니다. 제가 저번 영상에 코골이를 왜 방치하면 안 되는지 설명을 드렸었는데 거기 이제 댓글로 그럼 코골이는 어떻게 고치냐 이런 댓글이 많이 달렸어요. 수술해야 되는 거 아니에요, 수술? 근데 수술이 유부인후과 의사로서 제가 말씀드리기 조금 그런데 수술이 아직까지 성공률이 그렇게 높지 않습니다. 만족도가 높지 않다. 네. 코골이의 원인이 네. 어떤 구조로 인한 그런 게 아니에요. 그러니까 기도가 좁아지는 게 물론 구조에 영향도 있지만 최근 연구에 따르면 이 기도를 유지하는 근육의 약화가 원인이 되는 게 굉장히 많다고 해요. 근육 구조가 아니라 근육이 약화돼서요. 그러면 운동을 해야겠네요, 운동? 운동. 그러니까 실제로 2012년에 오케스트라에서 이제 오보에 연주자들을 대상으로 연구를 해봤더니 네. 오보에는 이렇게 막 불잖아요. 그러니까 이게 하도 단련이 되셔가지고 이분들은 코골이가 거의 없는 거예요. 여기에 근육이 네. 짱짱하니까. 기도를 딱 유지를 해주는 거예요. 근육들이 힘이 들어가서. 근데 거기서 이제 아이디어를 얻어서 연구를 해봤더니 실제로 다른 어떤 치료법보다 지금까지 나와 있던 이 운동을 통한 치료법이 비슷한 효과를 내거나 오히려 더 좋다더라 이런 결과를 맞았어요. 그거에 대해서 공부를 해서 좀 소개를 드리려고 합니다. 운동이 이렇게 어렵지 않아요. 굉장히 쉬워요. 양쪽에서 잘 따라해 보세요. 일단 입을 살짝 벌리고요. 아 소리를 한번 내보세요. 아 이때 그냥 내는 게 아니라 약간 내 혀가 밑으로 내려간다는 느낌. 이거 굉장히 쉽죠? 예, 요거를 짧게 이렇게 한 10번 정도 해주세요. 이렇게 해서 이제 준비 운동이 된 거고요. 이번에는 혀를 앞니의 뒤에 딱 대보세요. 응, 그렇게. 여기도. 이건 딱 우창 선생님 혀가 너무 기신 거 아니에요? 혀가 너무 기신 것 약간 같은데? 혀가 흉하게 나오는데요? 아니 입안이 공간이 좁아요 지금? 아니 이게 왜 이렇게 튀어나와? 이렇게 혀 끝이 그래요. 요렇게 돼서 뒤에 혀를 많이 접어놓으셨네 지금. 약간 혀가 큰데? 그래서 혀 끝이 지금 앞니에 딱 이렇게 다 있죠. 네. 이 느낌 그대로 이게 혀입니다. 이게 앞니고요. 앞니 뒤에 혀이 다 있으면은 입천장을 따라서 이렇게 뒤로 한번 이렇게 소리 내지 마시고 그냥 이렇게 이때 혀에 힘이 들어가는 걸 느끼셔야 돼요. 들어가죠, 당연히. 간지러워요 근데 긁으니까. 그러니까 여기까지 할 때, 입천장이 되게 간지러운데요? 그거는 뭐 거기가 좀 예민하신가 보다. 근데 약간 땡기는 느낌이 나는데, 아파서? 어디가 땡기세요? 여기 혀 아래, 혀에 여기. 혀가 길어서 그런 거 아니에요? 워낙 약해서 실제로 코를 골고 있을 가능성이 있습니다. 이거 할 때 지나친 자기는 통증이 모르죠. 느껴지면 깜짝하니까. 나쁜 거래요. 자기는 그러고 보니까 아까 혀를 할 때 이렇게 좀 튀어나왔잖아요. 혀가 두꺼우면 코를 많이 골아요. 몰랐구나. 이거 근육을 좀 단련을 열심히 시켜줘요. 이렇게 하는 게 지금, 코골이 지금 방지 운동법. 이렇게 하는 게. 네, 지금 제가 쉬운 순서대로 하는 겁니다. 쉬운 순서대로. 그 다음에는 혀를 앞으로 한번 내밀어 보세요. 이렇게. 그 다음에 좌우로 이렇게. 너무 이렇게. 이건 너무한 거 아니냐고. 코골이 운동이 혀 운동이에요? 예. 혀를 움직이는 근육이 굉장히 영향을 많이 미쳐요. 왜냐면 코를 골 때 혀가 위치가 뒤로 밀려 있으면 안 되거든요. 얘를 정위치 시키는 운동을 지금 하는 거예요. 되게 잘하시네. 여기 좀 잘 못하는 것 같지 않아요? 아니, 그 나는 이게 약간 진짜 맞죠? 너무 무거운 거를 억지로 움직이는 느낌이 아까부터 들어요. 아니 혀를 최대한 앞으로 내미시고 이렇게. 다 내밀지 말아요. 보기 흉할 수 있으니까. 근데 그 다음 운동은 이제 혀를 내미는 겁니다. 혀를 앞으로 쭉 최대한 내밀어 보세요. 되게 잘하시는데 우창희 선생님은? 그리고 이거를 혀를 밑으로 한번 내려보세요. 이렇게. 그런 운동이 코골이를 예방하는데 굉장히 큰 도움이 된다고 하고요. 혼자 해야겠네, 혼자. 혼자. 이거 버스나 이렇게 지하철에서 보고 계시는 헬프님들은 거기서는 하시면 안 될 것 같아요. 사람들이 나보고 메롱했어. 이럴 수도 있잖아요. 뭐 좀 이상하게 생각할 수 있으니까 그냥 요거는 집에서 혼자 하시는 걸로 해주시고요. 그리고 덜 흉한 운동도 있어요. 입술을 이렇게 해준다든지 아니면 웃는 거 같네. 이렇게 그냥 립스틱 바르고 이렇게 하는 거 있잖아요. 이런 것도 굉장히 도움이 된다고 그러고 입을 모아가지고 이것도 도움이 되고요. 그냥 오보이를 불면 안 돼요? 근데 오보에 부는 거는 아무나 할 수가 없는 거니까. 필이라도 단소. 너무 고퀄리티인데 그거 때문에 한 가지 또 추천해드리는 운동법이 있더라고요. 쉬운 거. 풍선 부는 거. 풍선 부는 거가 굉장히 도움이 된대요. 이게 생각보다 압력이 세니까. 네, 생각보다 압력이 세기 때문에 풍선 부는 게 요거에 도움이 된다고 합니다. 나는 이거 이렇게 복잡한 거 잘 못하겠다. 그러면 풍선이라도 불어주시면 도움이 많이 됩니다. 풍선을 그냥 네, 그냥 이렇게요.
최대한 압력을 줘가지고. 근데 저도 약간 술 마시거나 이러면 코를 좀 곤다고 하더라고요. 그게 술 먹으면은 근육의 힘이 이완돼가지고 빠져서 그런 거거든. 그건 당연한 겁니다. 그리고 우리가 막 힘들어가지고 피곤할 때 코 더 많이 골잖아요. 피곤할 때 그것도 몸 상태가 안 좋아서 근육의 힘이 빠지니까 코를 더 고는 거예요. 그래서 얘 코 고는 거 봐, 힘든 거 봐 이렇게 하는 게 맞는 겁니다. 의학적으로 근거가 있는 말이에요. 한번 운동법만 쭉 정리해서 한 번 더 해주세요. 저희가 한번 따라할게요. 해볼게요. 자 이제 짧게 소리 내보시고요. 그다음에 혀를 앞니 뒤로 내보시고 그걸로 입천장을 긁으세요. 그리고 혀를 앞으로 쭉 내밀어 보시고 좌우로 반복 운동 해주시고 저는 말을 해야 되니까요. 이거 몰래 카메라 같은 건 아니죠? 예. 그리고 혀를 아래로 최대한 내려보세요. 이렇게 보시면 확실히 우창 선생님은 잘하시고 덜 빼는 것 같아요. 지금 뒤에 이만큼 남아 있는데. 혀가 이만큼 있는데 안 나오는 것 뒤에 같아요. 이만큼 남아 있는데. 뭐 마블 캐릭터처럼 혀가 뭐 이렇게 나오네요. 그렇게 할 수 있을 것 같은데 안 하시는 거예요. DC 캐릭터예요. 그리고 입술 모아서 립스틱 바를 때처럼 이렇게 입술을 마주보게 해서 우물해주시고 네, 이런 운동입니다. 뭐 좀 많이 도움이 되실 거예요. 이게 진짜로 검증이 된 치료고 만족도도 높고 치료 효과도 높다고 합니다. 요거를 하루에 한 10분 정도 해주시면은 실생활에서 정말 호전을 느끼실 수 있을 거예요. 10분이면 딱 지하철 탈 때 하면 딱이긴 한데. 근데 마스크를 끼 아이 마스크 끼고 어떻게 해요 이거를. 심하네. 그막 촉촉해져가지고. 막 아이 심하시네. 그렇게 한번 열심히 우리 헬프님들 열심히 해주세요. 네, 감사합니다. 여기까지 영상을 보신 당신 정말 영상을 재밌게 보셨군요. 그렇다면 구독 버튼은 필수겠죠? 구독 버튼 그리고 관련 영상은 여기에 있습니다. 마음 많은 100만 유튜버 당신의 도움이 큰 도움이 된다. 100만 가자!